นี่คือบริเวณวัดธาตุเชิงชุม และหม่องนั้นก็เป็นโค้ง โค้งใหญ่ โค้งใหญ่ โค้งพญานาค ว่าง่าย โอ้ เนาะ โค้งพญานาคแล้วนี่ บักใหญ่จริงๆ อยู่นี่ เป็นรูปพญานาคสองตัวเด้ หันหัวใส่กัน นี่ล่ะ บริเวณโค้งวัดพระธาตุเชิงชุมล่ะนี่ ตอนเช้ามีพาเบิ่งโค้งเลย โค้งวัดธาตุเชิงชุม ใหญ่ โอ้ สงสัยสิหว่าง 2 เมตรพู้นแหล้ว คิดว่าได้ เมตรหนึ่งแล้วก็ 2 เมตรพู้นบ่ อันนี้ หรือ 3 เมตรพู้นแหล้ว เบิ่งแล้วนี่ โค้งพญานาค วัดธาตุเชิงชุมเลยนี่ คักคือที่เขาเจ้าเฮ็ดไว้ โค้ง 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 นี่ล่ะโค้งวัดธาตุเชิงชุม อันนี้ก็คือพระธาตุเชิงชุมเด้ หม่องนี้เขาเจ้าว่าเป็นฮูพญานาคอยู่ทางใต้นี่ ทางใต้พระธาตุเชิงชุม เขาฮูพญานาคเด้ ตำนาน ตำนาน เขาฮูพญานาคขึ้นแล้วตะกี้ นี่นี่ แล้วเดี๋ยวนี้เขาเจ้าปลูก อันเขาเจ้าตั้งอันนี้ใส่เนาะ สร้างพระธาตุใส่นะ ตำนานผู้เฒ่าผู้แก่เพิ่นว่าหม่องนี้เป็นฮูพญานาคเด้ บริเวณเนี่ยพระธาตุเชิงชุมอันนี้ ข้างในเนี่ยเขาฮูพญานาคขึ้น เขาเจ้าเว้าได้ ผู้เฒ่าผู้แก่เว้า ผู้ข้าเลยได้มาเว้ามาจาเนาะ ในบริเวณพระธาตุเชิงชุมละหม่องนี้ นี่ก็เป็น นี่แล้ว อัน โค้ง โค้ง โค้งใหญ่เนาะ โค้งพญานาค โอ้ สามโค้งพอได้นี่ บ่ใหญ่ บ่ใหญ่ดอก จึกครึ่ง โค้ง โค้งวัดธาตุเชิงชุมแล้ว โค้งใหญ่ โค้งใหญ่ มีรูปปั้นพญานาคสองตัวเลย เห็นหม่องเดียวแล้วนี่โค้งใหญ่ปาน หม่องอื่นบ่ได้ใหญ่ปานนี้ อันนี้ใหญ่เด้อโค้ง ตีแต่ละดังเนาะ ผู้ข้าเว้า โค้ง นี่ล่ะโค้ง วัดธาตุเชิงชุมนะ โค้งใหญ่ โค้งใหญ่ ไผบ่จักพามาเบิ่งโค้งมื้อนี้ โค้งวัดธาตุเชิงชุมใหญ่เด้ โค้งพญานาค อลังการงานสร้าง โค้ง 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 ด้านหลังปานนี้ก็เป็นพระธาตุอันสวยงาม พระธาตุเชิงชุมคักงามแท้ๆ นี่แหละพระธาตุเชิงชุม ทางใต้ก็เขาว่าเป็นฮูพญานาคเด้ ผู้เฒ่าผู้แก่เขาเว้าให้ฟัง ตำนาน ตำนานนะ เขาว่ามันเป็นฮูพญานาคในใต้ ใต้พระธาตุเชิงชุมมื้อนี้ ตอนเช้ามีผู้ข้ามาเว้ามาจาเนาะ พามาเบิ่งพระธาตุแล้วก็ระฆังใหญ่ ระฆังใหญ่ บ่แม่นระฆังว่าผิด อันระฆังต่างหากเด้ บ่แม่นระฆังเด้ ฆ้อง ฆ้อง ฆ้องใหญ่ ฆ้องน้อย ฆ้องน้อยก็มี ฆ้องใหญ่ก็มี อยู่กลางนี่ใหญ่กว่าหมู่เด้ นี่ล่ะฆ้องวัดธาตุเชิงชุมแหละ